ఛానల్ సభ్యులందరికీ నమస్కారం అండి. ఇక్కడ మీకు వీడియోలో కనపడుతున్న ఈ పుంజు పిల్ల అయితే మాత్రం సేల్స్ పర్పస్ ఉందని అనంతపూర్ నుంచి మన రోహిత్ అన్న అయితే పంపించారు. ఇక్కడ లేట్ చేయకుండా దీని డీటెయిల్స్లోకి అయితే వెళ్ళిపోదాం. దీని వయసు వచ్చేసి 5 నెలల 15 రోజులు ఉంటుందన్న. అలాగే ఇది వచ్చేసి చిలక ముక్కు టెంపర్ టైల్, ఆ సాక్ కూడా బాగా పెద్దగా వస్తుందని చెప్పారు. అలాగే ఆ ముక్కు కూడా బాగుంది చూడటానికి అయితే. అలాగే దీనికి గూనె అయితే కొంచెం పుంజు పిల్లకైతే మాత్రం గూనె అయితే ఉన్నదన్న. అలాగే ఇంకొక ఇన్ఫర్మేషన్ ఏంటంటే ఈ పుంజు డీటెయిల్స్ అయితే మాత్రం ఎండింగ్లో మళ్ళీ మాట్లాడదాం. ఇంకోటి ఏంటంటే మన రోహిత్ అన్న దగ్గర చిలక ముక్కు, అలాగే మన ఫైటర్ బ్రీడ్ పందెం కోళ్ళు కానీ చిలక ముక్కులు కానీ పుంజులు కావచ్చు, పెట్టలు కావచ్చు, లేదా చిన్నపిల్లలైనా కావచ్చు మన రోహిత్ అన్న దగ్గర 365 రోజులు అయితే దొరుకుతాయి. మీకు ఏమన్నా కావాలనుకుంటే మాత్రం రోహిత్ అన్నకైతే కాల్ చేయండి. అలాగే దీని ప్రైస్ విషయానికి వస్తే ఇది వచ్చేసి 8,000 రూపాయలు అయితే చెప్తున్నారు. ప్రైస్ అయితే డిస్కౌంట్ ఉంటుంది. ట్రాన్స్పోర్ట్ వచ్చి ఆంధ్ర తెలంగాణ మెయిన్ సిటీస్కి అయితే అవైలబుల్ ఉంటుంది. థ్యాంక్ యూ సో మచ్.